I want to try this with ranch because I've never tried it with ranch before. Well, we have a winner. That's fire. Oh my god. Right. 우와, 진짜 빨갛죠? 짜잔. 매워. 팽이버섯. 와. 킹타이거 새우. 짠! 요리가 완성됐어요. 와, 화면이 이 해물로 터질 것 같아요. 짜잔. 응? 등치에 비해서 이렇게 살은 조금 있네요. 땅콩 소스에 살짝 찍어서 짠, 타이거 새우. 머리를 떼서 짠, 가리비. 짜잔, 떨어졌다. 마요네즈. 짜잔, 오징어. 짠! 치킨을 준비해봤어요. 맛있어. 오. 짠. 와, 진짜 크다.